修道的時機，對不對？所以說，哎，妹，好，諸位姐姐，過幾天是什麼節日？中秋節。中秋節是很特別的日子，對不對？是不是？嗯。我們要慶祝人團圓，但是雖然師尊離開我們，但是都有來到我們的身邊來加持我們，對不對？嗯。是不是？嗯。所以說呢，早頓菜頭暗頓鬮，開贏拜神燒好香，自己心香燒無味，免咱脫輪迴的種子。注意這個，咱修道就是欲脫輪迴的種子，對不對？對。所以講，咱來遮若有來食菜，學清口，學修道，學了願，咱來奉獻，就是欲未來離開咱這個娑婆世界。那老師報咱這條命路，咱希望老，咱不足的時陣，希望老師會當來共咱加持，好毋好？好。啊，請老師來共咱加持，好毋好？好。請小濟公來，好不好？好不好？